އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔާސިރު ޢަބްދުއް ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު ކުރިން ޕީޕީއެމްގެ ނާއިބް ލީޑަރ، ނާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދައްކަމުން ހަމަ ފާހަގަކުރައްވައިފި. އެމްޑީޕީން ހަމަ ފާހަގަކުރައްވައި، މި ލާމަރުކަޒު ކުރުމަކީ އަޅުންމެންގެ ބޭބީއެއް ގޮތުގަ. އާދެ، އަޅުންމެން ހަމަ ވަރަށް ބޮޑަށް ދެކޭ ގޮތެއް. ހަމަ އެއާއެކީގަ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް އެކަން އެގޮތަށް ބަލައިގަނޭ. އެއީ އަޅުންމެން އެވާހަކަ ދައްކާނެ ނޫން. އެހެންނަމަވެސް މައިގަނޑު މިއޮތް ދެ ޕާޓީގެ އަސާސަށް ބަލާލީމާ އެކަން ފާހަގަވާތީވީމަ، އަޅުންމެންނަށް ވަރަށް ސާފުކޮށް އިނގޭ އެމްޑީޕީގެ މައިގަނޑު ސިޔާސަތަކީ ލާމަރުކަޒު ކުރުންކަން. އެހެންނަމަވެސް ޕީޕީއެމްގެ މައިގަނޑު އަސާސަކީ މާލެއަށް ތޮއްޖެއްސުން ނޫނީ މަރުކަޒު ކުރުންކަން. އާދެ، އެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެން މި މަޖިލީހަށް އައިއްސަ އަޅުގަނޑުމެން ލާމަރުކަޒު ކުރުމުގެ ގާނޫނު ބޮޑު ތަނުން އިސްލާހުކޮށް، ކުރިން ހިފަހައްޓާފަ ހުރި އެތައް ބާރުތަކެއް ދީ އެ މަސައްކަތް ކުރީމަ. އެހެންނަމަވެސް، ކަން ދިމާވި ގޮތުން އަޅުގަނޑުމެންނަށް އިންތިހާބު ނުދެވި، ނުބޭއްވި މިއަދާ ހިސާބަށް ގޮއްސަ މި ވަނީ. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެން މި ބަހުސް ކުރަމުންދާ ގާނޫނު އާދެ، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ހާއްސަ ގާނޫނަށް ހުށަހެޅިފައިވާ އިސްލާހުތަކަކީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ގަބޫލުކުރާ އިސްލާހުތަކެއް ކަމުގަ ބަލާ ދަންނަވަން. ހަމަ އެއާއެކު ދިވެހި ސަރުކާރަށާ މި ބިލް ސްޕޮންސާ ކޮށްދެއްވި ހުޅުމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ނިޔާޒަށް ޝުކުރު އަދާކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު އަޅުގަނޑުމެން މި އިންތިހާބު ބޭއްވުމަށްޓަކާ މި މަސައްކަތްކުރާ ތަފާތު ސަބަބުތަކެއް އެބަހުރި. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް، އަޅުގަނޑުމެން އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންނަށް އެބަ އެނގޭ، މިއަދު އަޅުގަނޑުމެންގެ ކައުންސިލްތައް ވެސް މި ހުރީ އިންތިގާލީ މަރުހަލާއެއްކަން. ހަމަ އެއާއެކީގަ މި ކައުންސިލްތަކުގެ ކެންޑިޑޭޓުން ގޮތުގަ ތިއްބެވި އެތަކެއް ބޭފުޅުންނަށް ވެސް އަވަހަށް މި އެބޭފުޅުންނަށް ވާނެ ގޮތެއް ވެސް އެބަ އެނގެން ޖެހޭ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުން ދަންނަވާލާނީ މި އިންތިހާބުގެ ވާހަކައިގަ އިދިކޮޅު ބޭފުޅުން އަޅުގަނޑުމެން ބަދުނާމު ކުރުމަށް ނޫނީވިއްޔާމު އެމްޑީޕީއާ ނޫނީ ސަރުކާރާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން އުޅެ ލިބުނީ ވަރަށް ބޮޑު ކެއްސެއް. އިއްޒަތްތެރި ރައީސް، އެބޭފުޅުން ހީކުރެއްވީ އަޅުގަނޑުމެން މީތި ލަސްކުރަން އުޅޭ ކަމަށް ހީކޮށް، މީތި ލަސްކުރަނިއްޔޭ، ނުބާއްވަން އުޅެނިއްޔޭ ދަންނަވާއިރުގަ، ހަމަ މާދަމާ އަނެއްދުވަހު ދަންނަވަނީ އަވަސް ކުރަނިއްޔޭ، މީކީ ރަނގަޅު ކަމެއް ނޫނޭ. އެހެންވީމަ، އިދިކޮޅުން މި އިންތިހާބާ ބެހޭ ގޮތުން ދައްކާ ވާހަކަތަކުގަ އެއްވެސް ކޮޅެއްގަ ނުޖެހި ނިމިގެން އެދަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މިއަދު އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މިއަދު އިދިކޮޅުން ޕީޕީއެމް ބޭފުޅުން ލޯކަލް ކައުންސިލް އިންތިހާބަކާގެން މިހާ ބޮޑަށް މި އުޅުއްވަނީ ކީއްވެގެންތޯއޭ؟ މިދިޔަ 5 އަހަރު އަޅުގަނޑުމެންގެ ކައުންސިލްތައް ތިބީ އަނދަގޮނޑި ޖަހާފަ، އަތްފައި ބަނދެފަ ބާއްވާފަ، ދިވެހިރާއްޖޭގެ އެއްވެސް ކަމެއް ނުކުރެވޭ ގޮތަށް ބައިތިއްބާފަ، މިއަދު އައިސް އެބޭފުޅުންނަށް ލޯކަލް ކައުންސިލް އިންތިހާބުގެ މިއުޅެނީ ކީއްވެގެން ބާވައޭ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ކައުންސިލްތަކަށް މެމްބަރުން ކެންޑިޑޭޓުން މި ހޮވަނީކީއެއް ރައީސް ޔާމީން މިނިވަން ކުރާކަށެއް ނޫން. އެހެންނަމަވެސް ހިތާމަޔަކީ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ޕޯސްޓަރެއްގަ ވެސް ރައީސް ޔާމީން މިނިވަން ކުރުން ނޫން. މިއެއް ނޫން އަޅުގަނޑުމެން ކައުންސިލަރުން ހޮވަން މިއުޅޭ ސަބަބަކީ. ރަށްތަކެއް ހިންގަން ވެގެން މިއުޅެނީ. ކުދި ކުދި ރަށްތަކެއް ހިންގަން ވެގެން އެމްޑީޕީން އައިސް އެ ބާރުތައް އަޅުގަނޑުމެން ދީފި. މިއޮން ހުރިހާ ދުވަހު ހިފަހައްޓާފަ ހުރި ބާރުތައް އެބޭފުޅުންނަށް ދީފަ، އެބޭފުޅުންގެ ރަށްތަކުގެ ކަންތައްތައް ހިންގަން ވެގެން މިއުޅެނީ. މިއުޅެނީކީ ރައީސް ޔާމީން މިނިވަން ކުރާކަށެއް ނޫން. ދިވެހި ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެބަ އެކަން އެނގެންޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ވަނީ، މާދަމާއެއް އަޅުގަނޑުމެން ދާއިރުގަ އިރާދަކުރެއްވިއްޔާ ވީހާވެސް އަވަހަކަށް މި އިންތިހާބު ބޭއްވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައްތައް ބައްޓަން ކުރުމަކީ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް. އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ފެނިގެން ދާނީ، އަޅުގަނޑުމެން މި ގަބޫލުކުރާ ހަގީގީ ލާމަރުކަޒުގެ ނިޒާމަކުން، އެމްޑީޕީން މި ގަބޫލުކުރާ، އެމްޑީޕީން ވަކާލާތު ކުރާ ލާމަރުކަޒުގެ ނިޒާމަކުން ދިވެހިރާއްޖެ ހިނގަމުން ދާތަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު.